హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వాండబర్డ్. సో ఫ్రెండ్స్, ఇవాళ మనం వచ్చేసి DigiTek Wireless Micది కంప్లీట్ రివ్యూ అయితే చూడబోతున్నాం అనమాట. సో కంప్లీట్ నేనైతే వాడాను ఒక 2-3 డేస్. సో నా ఎక్స్పీరియన్స్ మొత్తం ఈ వీడియోలో అయితే నేనైతే మీకైతే కంప్లీట్ షేర్ అయితే చేసుకుంటాను. అండ్ ఫ్రెండ్స్, అలాగే మన ఛానల్కి ఎవరైనా కొత్తగా వచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. పక్కన బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. అండ్ దీని అన్బాక్సింగ్ వీడియో కావాలనుకుంటే నేను పైన ఐకార్డ్స్ అయితే వదిలేస్తాను. సో మీరు అక్కడ నుంచి మీరు అన్బాక్సింగ్ వీడియో అనేది చూడొచ్చు. అండ్ ఇప్పుడు మీరు వింటున్న వాయిస్ కూడా వచ్చేసి నేను DigiTek Wireless Mic యూస్ చేస్తున్నాను అనమాట. సో ఆల్రెడీ ట్రాన్స్మిటర్ అయితే కనెక్ట్ చేసుకున్నాను, రిసీవర్ ఆల్రెడీ ఉంది. సో వాయిస్ ఎలా వస్తుంది అనేది కూడా మీరు వినొచ్చు. అండ్ నాకే కెమెరాకి వచ్చేసి ఒక 6 to 7 feet అయితే ఉంటుంది దూరం డిస్టెన్స్ అనేది. ఫ్రెండ్స్, ఈ మైక్ వచ్చేసి మనకి స్పెషాలిటీ ఏమంటే 30 meters రేంజ్ వరకు అయితే కనెక్ట్ అయితే అవుతుంది అనమాట. అండ్ నాయిస్ క్యాన్సిలేషన్ అవన్నీ మీకైతే ఎలా ఉంటుంది అనేది మీకైతే చూపిస్తాను. సో ఇప్పుడైతే నార్మల్ మోడ్లో అయితే ఉన్నాను. అండ్ ఇప్పుడైతే నేను చేంజ్ చేస్తున్నాను అనమాట మోడ్ అనేది నాయిస్ క్యాన్సిలేషన్ మోడ్కి. సో చూద్దాం. సో జస్ట్ పైన ఒక బటన్ ఉంటుంది, అది క్లిక్ చేయగానే మనకు వచ్చేసి బ్లూ కలర్ లైట్ అయితే ఆన్ అవుతుంది అనమాట. అండ్ రిసీవర్ కూడా బ్లూ లైట్ అనేది ఆన్ అవుతుంది. సో ఇప్పుడు నాయిస్ క్యాన్సిలేషన్ మోడ్ అయితే ఆన్ చేశాను. అండ్ నేనైతే మా ఇంటి పైన ఉన్నాను అనమాట, మిద్ద పైన. పక్కన గాలి కానీ అదైతే వస్తుంది. అండ్ పక్కన కూడా కొంచెం సౌండ్స్ అయితే ఉన్నాయి అనమాట, ట్రాఫిక్ సౌండ్స్. సో మీరైతే వినొచ్చు మరి నాయిస్ క్యాన్సిలేషన్ ఎలా వర్క్ అవుతుంది అనేది. అండ్ ఇందులో ఇంకో మోడ్ ఉందన్నమాట ఫ్రెండ్స్, ఎకో మోడ్ అనేది ఉందన్నమాట. సో ఎకో మోడ్ అయితే ఆన్ చేస్తున్నాం. ఎకో మోడ్ ఆన్ చేయడానికి మనం ఆ మెనూ బటన్ని కొంచెం లాంగ్ ప్రెస్ చేయాలన్నమాట. ఓకే. సో ఫ్రెండ్స్, ఇప్పుడు వాయిస్ వింటున్నారు కదా, ఇది వచ్చేసి ఎకో మోడ్ అయితే ఉందన్నమాట. సో మీరు వాయిస్ అనేది వినొచ్చు అనమాట ఎలా ఉంటుంది అనేది. సో ఇదైతే ఎకో మోడ్ అనమాట ఫ్రెండ్స్. ఇందులో ఒక స్పెషాలిటీ అనేది చెప్పాను కదా, స్పెషాలిటీ ఏమంటే మనం ఒకవేళ ఇప్పుడు ఆ రిసీవర్ని మనం మొబైల్ డివైస్లో బ్లూటూత్లో మనకి ఆప్షన్ అయితే కనపడుతుంది అనమాట. మీకు చూపిస్తాను. సో సౌండ్ అనేది మిక్స్ చేయొచ్చు అనమాట గైస్ మనం, అది ఎలా అనేది మీకు చూపిస్తాను నేను. గైస్ చూస్తున్నారా, DWM-101 అని ఉంది. సో ఇదనమాట, దీనికి నేను కనెక్ట్ అయితే చేస్తున్నాను. సో ఫ్రెండ్స్, కనెక్ట్ అయితే అయింది కదా. ఇప్పుడు మీకు వచ్చేసి నేను కార్పొరేట్ సాంగ్ అయితే ప్లే చేస్తాను. సో రెండు ఒకటేసారి అయితే మిక్స్ అవుతాయి అనమాట. ఇది ఒకటి ఎక్సలెంట్ ఫీచర్ అని చెప్పొచ్చు. ఆల్రెడీ సాంగ్ అయితే ప్లే అవుతుంది, నాకు తెలిసి రికార్డ్ అయితే అవుతుంటుంది, చూడొచ్చు మీరు. సో ఇది ఒక స్పెషల్ ఫీచర్ అని చెప్పొచ్చు అనమాట గైస్. సో మనమైతే వాయిస్తో పాటు ఆటోమేటిక్గా మనం కావాల్సిన మ్యూజిక్ అనేది కూడా రికార్డ్ అయితే చేసుకోవచ్చు, అదనమాట. సో విన్నారు కదా. అండ్ గైస్, ఇప్పుడు వచ్చేసి నేను ఇంకో రిసీవర్ కూడా నేను నా వైఫ్కి అయితే కనెక్ట్ చేస్తాను. సో చూద్దాం మరి ఎలా ఉంటుంది అనేది. అండ్ 30 metersది కూడా నేను వచ్చేసి రికార్డ్ అయితే చేస్తాను అనమాట. సో అది కూడా చెక్ చేద్దాం ఒకసారి, మనకి 30 meters కనెక్ట్ అవుతుందా లేదా ఇంకా తక్కువ ఏమైనా కనెక్ట్ అవుతుందా అని కూడా చెక్ చేద్దాం గైస్. సో ఫ్రెండ్స్, ఈ రెండో మైక్ అయితే కనెక్ట్ చేశాను అనమాట నా వైఫ్కి. ఆల్మోస్ట్ మనం ఒక 30 feet డిస్టెన్స్లో ఉన్నాం. ఈజీగా ఉంటుంది, ఆల్మోస్ట్ ఒక 30 feet పైన ఉంటుంది. సో గైస్, మీరు వాయిస్ అయితే వినొచ్చు మరి ఎలా ఉంది అనేది, క్లారిటీ అనేది. సో ఇప్పుడు ఇద్దరం వచ్చేసి నార్మల్ మోడ్లో ఉన్నాము. అండ్ ఇప్పుడు వచ్చేసి మనం చేంజ్ చేద్దామా, నాయిస్ క్యాన్సిలేషన్ మోడ్కి చేంజ్ చేస్తున్నాం గైస్. ఇప్పుడు నేను చేంజ్ చేసేసా. ఓకే. సో గైస్, ఇప్పుడు కూడా మీరు వాయిస్ అనేది వినొచ్చు. సో నాయిస్ క్యాన్సిలేషన్ మోడ్ అయితే యాక్టివేట్ అయిపోయింది కదా, యాక్టివేట్ అయింది. సో నాకు తెలిసి ఇప్పుడు నాయిస్ క్యాన్సిలేషన్ స్టార్ట్ అయింది కాబట్టి డిస్టర్బెన్స్ మీకు కూడా తగ్గింటుంది. లైక్ బైక్ సౌండ్స్ కానీ, విండ్ సౌండ్ కానీ, లైక్ ఎయిర్ సౌండ్ ఏది కొంచెం తగ్గింటుంది నాకు తెలిసి. గైస్ అంతే. అండ్ ఇంకోటి గైస్ చెప్పాలంటే బడ్జెట్ రేంజ్లో అనమాట మైక్ అనేది. సో ఇది మీరు వచ్చేసి కళ్ళు మూసుకొని అయితే తీసేసుకోవచ్చు గైస్. సో మనకు వచ్చేసి ఒక 4,000 నుంచి 4,500 లోపల ఇంత మంచి మైక్ అయితే వస్తుందంటే నేను అసలు అయితే నమ్మలేదు. ఫస్ట్ వర్క్ అవుతుందా లేదా అని అనుకున్నాను, కానీ టెస్ట్ చేసిన తర్వాత నాకైతే మంచి ఎక్స్పీరియన్స్ అయితే ఉందన్నమాట. చాలా బాగా అయితే వర్క్ అవుతుంది మైక్ అనేది. సో కళ్ళు మూసుకొని అయితే తీసేసుకోవచ్చు. అండ్ గైస్, ఇది వచ్చేసి ఎలాంటి ప్రమోషనల్ వీడియో అయితే కాదనమాట. సో నేనే తెప్పించాను అనమాట. మన ఛానల్లో మేజర్ చేంజెస్ అయితే రాబోతున్నాయి సో కొన్ని రోజుల్లో, అందుకే తెప్పించాను అనమాట ఈ మైక్ అనేది. సపోర్ట్ చేయండి, కొత్త కంటెంట్ తీసుకొని రాబోతున్నాము, సపోర్ట్ చేస్తారని ఆశిస్తున్నాము. అండ్ గైస్, అలాగే ఇంకా మన ఛానల్కి ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ అయితే చేయండి గైస్. అండ్ పక్కన బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. అండ్ గైస్, ఇప్పుడు మనం వచ్చేసి 30 meters వరకు ఒకసారి వాక్ అయితే చేసి మీకు అయితే చూపిస్తాను. అండ్ లొకేషన్ అయితే షిఫ్ట్ అయితే అయిపోతున్నాయి అనమాట. పార్క్కి అయితే వెళ్దాం. సో పార్క్ అయితే మనం కొంచెం డిస్టెన్స్ వాక్ చేసి మనం వచ్చేసి చూడొచ్చు ఎంత డిస్టెన్స్ వరకు కనెక్ట్ అవుతుంది అనేది. సో లెట్స్ గో టు ద పార్క్ గైస్. ఫ్రెండ్స్, ఇప్పుడు చెక్ చేద్దాం మనకి ఎంత డిస్టెన్స్ వరకు మన వైర్లెస్ మైక్ అయితే కనెక్ట్ అవుతుంది అనేది. నడుచుకుంటూ అయితే మాట్లాడుతూ ఉంటాను, సో మీరు కూడా చూడొచ్చు. అండ్ నేనైతే వాయిస్ ఓవర్ అయితే ఏమి ఇవ్వట్లేదు. సో ప్రజెంట్ వచ్చేసి నా DSLR కూడా ఒకసారి చూస్తాను. హాయ్. సో వెళ్తూ ఉన్నాను, చూద్దాం మరి ఒక 30 meters వరకు మనకి అయితే కనెక్ట్ అవుతా అని ఉంది. చూద్దాం ఎంత దూరం వస్తుందో. అండ్ గైస్, ఇంకా మన ఛానల్కి ఎవరైనా సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ ఒక లైక్ అండ్ సబ్స్క్రైబ్ అయితే చేయడం అయితే మర్చిపోకండి. అండ్ కింద కామెంట్ కూడా చేయండి వీడియో ఎలా ఉందో.
సో వీడియోలో ఇంకా నేను ఏమైనా ఇంప్రూవ్మెంట్స్ ఏమైనా చేయాలంటే కూడా కొంచెం కింద అయితే కామెంట్ అయితే చేయండి. సో చూద్దాం, ఇంకా లాంగ్ డిస్టెన్స్కి అయితే వెళ్తున్నాను. సో ఆల్మోస్ట్ చాలా దూరం అయితే వచ్చేసాను, మీకు కనపడుతుంటుంది. సో వాయిస్ ఓవర్ అయితే ఏమి ఇవ్వట్లేదు, సో నార్మల్ వాయిస్ నేను వచ్చేసి చేస్తున్నాను అనమాట. సో చూద్దాం, ఇంకా కొంచెం దూరంకి అయితే వెళ్దాం. ఆల్మోస్ట్ ఈ మూలకైతే వచ్చేసాను, ఆ మూల నుంచి చూద్దాం గైస్. సో గైస్ కొంచెం ప్లీజ్ లైక్ అయితే చేయడం అయితే మర్చిపోకండి గైస్, కొంచెం సపోర్ట్ అయితే చేయండి. అండ్ ఇంకా మన ఛానల్లో కొత్త కొత్త చేంజెస్ అయితే చేయబోతున్నాను అనమాట వీడియోస్లో. సో అవన్నీ సర్ప్రైజ్ అయితే ఉంటుంది మనకి. సో చాలా దూరం అయితే వచ్చేసాను. అయితే ఇంకా నాకు తెలిసి మైక్ అయితే కనెక్ట్ అయ్యి ఉంటుంది, క్లియర్గా అయితే ఉంటుంది వాయిస్ అనేది. ఇంతకంటే దూరం పోవడానికి అయితే లేదు అదనమాట. సో ఆల్మోస్ట్ నాకు కెమెరాకి వచ్చేసి ఆల్మోస్ట్ ఉంటుంది, నాకు తెలిసి ఒక 25 to 30 మీటర్స్ అయితే ఈజీగా అయితే ఉంటుంది. సో ఫ్రెండ్స్ ఫైనల్లీ ఇదే అనమాట మన DWM-101 మైక్, DigiTek వాళ్ళది వైర్లెస్ మైక్ కంప్లీట్ రివ్యూ అయితే. సో కళ్ళు మూసుకొని అయితే తీసేసుకోండి కేసు ఒకవేళ తీసుకోవాలనుకుంటే కొత్త యూట్యూబర్స్ అండ్ ఎవరైనా ఇంటర్వ్యూస్ అలా ఏమైనా కండక్ట్ చేయాలనుకున్న వాళ్ళు అయితే కళ్ళు మూసుకొని అయితే తీసేసుకోవచ్చు. నాయిస్ క్యాన్సిలేషన్, ఎక్కువ మోడ్ అన్నీ అయితే పర్ఫెక్ట్ అయితే వర్క్ అయితే అవుతున్నాయి. అండ్ ఇది వచ్చేసి నాకు ఆఫ్లైన్ మార్కెట్లో నాకు వచ్చేసి ఒక 4000 రూపీస్ అయితే పడింది అనమాట. సో కోటీలో అయితే కొన్నాను నేను. ఆన్లైన్లో కూడా అరౌండ్ ఒక 4200 ఎంతనో నడుస్తుంది ప్రజెంట్ అయితే. సో నాకైతే ఆఫ్లైన్లో అయితే దొరికింది అనమాట. సో ఆఫ్లైన్లో తీసేసుకున్నాను గైస్. అండ్ ఐ హోప్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటాను గైస్. అండ్ ఈ వీడియో ఎలా ఉందో కూడా కింద కామెంట్ సెక్షన్లో ఒకసారి కామెంట్ అయితే చేయండి గైస్. అండ్ నేను మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం గైస్. నేను మీ హరీష్ సైనింగ్ ఆఫ్.